ఓకే. స్టార్ట్ చేసే ముందు నేను ఒక 2 మినిట్స్ కీర్తన చేస్తాను. నమో విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ, అందరి భక్తులకి స్వాగతం. సో ఈరోజు మనము 2వ అధ్యాయం సాంఖ్య యోగం. సో ప్రతి ఒక్క గీతా అధ్యాయానికి ఒక పేరు. 1వ అధ్యాయం అర్జున విషాద యోగం, 2వ అధ్యాయం సాంఖ్య యోగం, 3వ అధ్యాయం కర్మయోగం. సో ఆగా యోగం అంటే మనకు భగవంతునికి సంబంధం పొందే ఒక విధానం, ప్రాసెస్. దాన్ని యోగా అంటారు. ప్లస్
హరే కృష్ణ మాతాజీ, కనిపిస్తుంది మాతాజీ స్క్రీను? ప్రభుజీ. సో అధ్యాయం 2ది గీతా సారం అనే చెప్పే మాట ఉంది. ఎలా అంటే అర్జునుడి ప్రశ్నలకి భగవంతుడు ఈ అధ్యాయంలోనే అన్ని సమాధానాలు ఇస్తున్నారు. తర్వాత అన్ని ధర్మ విషయాలు కూడా ఇక్కడ భగవంతుడు సారంగానే చెప్తున్నారు. దానికి ఇది గీతా సారం అని చెప్పేది 2వ అధ్యాయం. పునశ్చరణ, అర్జునుడు ఏ కారణంతో నేను యుద్ధం చేయను అని చెప్పింది. మొదట కారణము కరుణభావంతో, రెండోది వాళ్ళు ఏమి ఎట్టి భౌతిక సుఖము లేదు అని, మూడవది ఇది ఒక గొప్ప పాప కార్యం ఇది, నాలుగవది కుటుంబ సంప్రదాయాలు నాశనం అవుతుంది కదా అని. సో 5వ కారణము ఈ అధ్యాయంలో అర్జునుడు చెప్పేది అనిశ్చయం వ్యక్తం చేసేది. సో ఇది ద్వంద్వ స్థితిలో నాకు ఏది సరి ఏది తప్పు తెలియదు, నాకు ఏది మంచిది ఏది చెడు, ఏం చేయాలి తెలియదు నాకు అని ఆ స్థితిలో అర్జునుడు ఇప్పుడు భగవంతుడు ఆశ్రయం కోరుతున్నాడు. కార్పణ్య దోషో అపహతా స్వభావ పృచ్ఛామి త్వాం ధర్మ సమూఢచేత యత్ శ్రేయ నిశ్చితాం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్న. సో ఈ భౌతిక జగత్తు అనేది ఒక సమయంలో దీన్ని ఫారెస్ట్ ఫైర్గా దీన్ని కంపేర్ చేస్తారు. ఫారెస్ట్ ఫైర్ అంటే ఒక అడవిలో వచ్చే ఒక అగ్గి, దాన్ని ఎవరు కూడా అక్కడ వెళ్ళి అక్కడ దాన్ని స్టార్ట్ చేశారు. అయితే కూడా అది స్టార్ట్ అవుతుంది, అది ఆ బ్యాంబూస్ మధ్య అది ఫ్రిక్షన్తో అది స్టార్ట్ అవుతుంది అని చెప్తారు. ఆమెకి ఎంత పెద్దగా అవుతుందంటే దానికి ఎవరు కూడా పరిష్కారం ఇవ్వకపోదు. అది మన ఫైర్ బ్రిగేడ్స్ అంత పనికి రాదు. సో అది ఏదైనా మేఘాల నుంచి వర్షం వస్తే అప్పుడు ఆ ఫారెస్ట్ ఫైర్ అది ఆపేయచ్చు అంట, దాన్ని తగ్గించవచ్చు. సో అలాగే చెప్తారు, మనం ఉండే భౌతిక జగత్తులో ఎప్పుడు మనకి ఏ అపాయం వస్తుంది, ఏ గందరగోళం వస్తుంది మనకి తెలియదు మనకి. సో అయితే దీన్ని మనం ఒక శుద్ధ భక్తులు, ఆచార్యులు, భగవంతుడు ప్రతినిధి వాళ్ళని ఆశ్రయించితే సో వాళ్ళ ద్వారా మనకి ఈ భౌతిక జగత్తు ఏది సమస్య కూడా ఒక పరిష్కారం దొరుకుతుంది. సో దానికి సంసార ధావానల లీలలోక త్రణాయ కారుణ్య ఘనాఘనత్వం ప్రాప్తస్య కళ్యాణ గుణారణమస్య వందే గురో శ్రీ చరణారవింద. సో దానికోసమే మనము ఒక ఆచార్యాన్ని ఆశ్రయించాలి. సో ఆ గురు లక్షణాలు ఏమిటి అది కూడా మనకి భగవంతుడు చెప్పే మాటలు 4వ అధ్యాయంలో చూస్తాం. సో ముఖ్యంగా భగవంతుడు శుద్ధ భక్తుల అవ్వాలి, భగవంతుడు ప్రతినిధి అంటే కృష్ణుడు ఏం చెప్తున్నారో వాళ్ళు అదే చెప్తారు, వాళ్ళు ఇంకేం కొత్తగా వాళ్ళు చెప్పారు. ఇప్పుడు అర్జునుడు మనకి చెప్తుండేది ఈ ఒక గురుని ఆశ్రయించేది. సో శ్రీకృష్ణుడు దేవాది దేవుడు. సో అంత వందే కృష్ణం జగద్గురు, సొంత వీళ్ళకి జగద్గురు కృష్ణ. సో కృష్ణుని ఆశ్రయించుతున్నారు. సో మనం కూడా ఇలానే కృష్ణుని ఆశ్రయించాలి, కృష్ణుడు పలికిండి ఈ భగవద్గీతని ఆశ్రయించాలి. సో ఎప్పుడు కూడా ఎల్లప్పుడూ కూడా మాకు భగవంతుడ మార్గదర్శనం దొరుకుతుంది మాకు. సో అర్జునుడు చెప్పేది నాకు శ్రేయస్సు ఏమి తెలియదు అని. శ్రేయస్సు ప్రేయస్సు అనే 2 పదాలను చెప్తారు. ప్రేయస్సు అంటే త్వరనే మాకు మంచిది, అది ప్రేయస్సు. మన సామాన్యంగా మన ఇంద్రియ సుఖానికి మనము చేసే కార్యాలు ప్రేయస్, అది త్వరనే మాకు బాగా ఉంది అనిపిస్తుంది. అయితే కొంత సమయం తర్వాత అది మనకి విషంగా మారుతుంది. అది ఏది ఇంద్రియ సుఖం తినవచ్చు. అయితే శ్రేయస్సు అంటే అంతిమంగా మనకి మంచిది. ఇప్పుడు స్టూడెంట్ విద్యార్థి జీవనంలో ఉన్నప్పుడు ప్రేయస్సు అంటే వాళ్ళు క్రీడలో వాళ్ళు మగ్నం అవ్వాలి అని వాళ్ళకి. అయితే అది వాళ్ళకి మంచిది చేయదు. వాళ్ళు తపస్సు అంటే వాళ్ళు చదవాలి, వాళ్ళు పుస్తకాలు అధ్యయనం చేయాలి రోజు. సో అది త్వరనే వాళ్ళకి అంత ఆనందం ఇవ్వదు. అయితే కూడా అది అభ్యాసం చేస్తూ వాళ్ళకి లాస్ట్గా వాళ్ళకి శ్రేయస్, వాళ్ళకి ముందు వాళ్ళకి ఒక మంచి జాబ్, మంచి ఇది వాళ్ళకి దొరికేది. సో ఆ రకంగా శ్రేయస్సు ప్రేయస్సు. అర్జునుడు కృష్ణుడు చెప్తుండేది నాకు అంతిమంగా యావది మంచిది, సో శ్రేయస్ దయచేసి చెప్పు అని భగవంతుడికి కోరుతున్నారు. త్వాం ప్రపన్న, నీకు నేను శరణాగతుడు అయ్యాను అని అర్జునుడు. ఇంతవరకు అర్జునుడు కృష్ణుడికి సమభావంతో స్నేహితుడిగా పలుకుతుండ్రు. ఇదైనాక అర్జునుడు ఇప్పుడు ఒక శిష్యుడు గురువుకి ఎలా గౌరవంతో వాళ్ళు ప్రశ్నిస్తారు, అలా అర్జునుడు ప్రశ్నిస్తున్నారు.
సో ఇప్పుడు శ్రీకృష్ణుడు స్టార్ట్ చేస్తారు భగవద్గీత. ఇంతవరకు మేము వినింది ధృతరాష్ట్రుడు చెప్పింది, దుర్యోధనుడు చెప్పింది, సంజయుడు, అర్జునుడు. ఇప్పుడు రెండో అధ్యాయం నుంచి భగవంతుడు ఎక్కువగా తన సందేశాన్ని మనకు తెలిపిస్తారు. శ్రీ భగవాన్ వాచ. సో ఇప్పుడు కృష్ణుడు స్టార్ట్ చేసినప్పుడు వేదవ్యాసులు కృష్ణ వాచ అని చెప్పారు. సో ఇప్పుడు ఎల్లప్పుడూ భగవద్గీతల కృష్ణ పలుకున్నంత అంతా అర్జునుడు కృష్ణ చెప్పినప్పుడు శ్రీకృష్ణ వాచ అని చెప్పారు, వాళ్ళు శ్రీ భగవాన్ వాచ అని చెప్పారు. అంటే కృష్ణ సామాన్య ఒక వ్యక్తి కాదు, సాక్షాత్ దేవాది దేవుడు భగవాన్. సో భగవాన్ అంటే కూడా ఒక అర్థం ఉంది. భగవాన్ అనే దాన్ని 6 దివ్య గుణాలు దాన్ని సంపూర్ణంగా పొందే వ్యక్తికి భగవాన్ అని చెప్తారు. 6 దివ్య లక్షణాలు. అది ఒకటి సౌందర్యం, ఒకటి ఐశ్వర్యం, ఐశ్వర్యస్య సమగ్రస్య వీర్యస్య యశస శ్రియ, జ్ఞాన వైరాగ్య. సో 6 లక్షణాలను చెప్తారు. ఒకటి ఐశ్వర్యం. సో మనము కూడా ఎవరికైనా ధనం ఉంటే వాళ్ళకి ఆకర్షితులు అవుతాం. సో ఇంకెవరికైనా సౌందర్యం ఉంటే ఆకర్షితులు అవుతాం. వీర్యం, వాళ్ళ బలం ఉంటే ఆకర్షితులు అవుతాం. లేకపోతే కీర్తి, ఫేమస్ పర్సన్, వాళ్ళకి కూడా ఆకర్షితులు అవుతాం. అటు జ్ఞానం, చాలా బుద్ధిమంతులైంటే. అటు వైరాగ్యం. సో కొంత సన్యాసిలు అంత సంపూర్ణంగా భౌతిక ఏది లేదంటే మనం ఆకర్షితులు అవుతాం. సో ఈ 6 లక్షణాలు భగవంతుడు భగవాన్ అంటే వ్యక్తిలో సంపూర్ణంగా అపరిమితంగా ఉంటుంది. దానికి ఒక ఇది లే, ఆ ప్రమాణంకి ఏమి ఎంత అనేది లేదు. సో దానికోసము శ్రీకృష్ణుడు ఇదంతా చూపేది అన్లిమిటెడ్ దీంట్లో. దానికోసం భగవంతుడిని శ్రీకృష్ణుని భగవాన్ అని చెప్పేది. ఐశ్వర్యం చెప్తారు. భగవంతుడు అవతరించినప్పుడు ద్వారకా క్షేత్రంలో అంతఃపురాలు భగవంతుడు సృష్టించింది 16,000 తన రాణియలకి, భార్యలకి. సో ఇంకా ఎంతెంతో పెద్ద నగరం అది. సౌందర్యము భగవంతుడికి ప్రతి ఒక్కరూ ఆకర్షితులు అవుతుంటారు. భగవంతుడి కీర్తి ఈ భగవద్గీత ఇప్పుడు కూడా ఇంత ఫేమస్. జ్ఞానము కూడా భగవంతుడు ఈ పుస్తకము జ్ఞానం చూడొచ్చు. అందుక భగవంతుడు బలము, సో ఎంతెంతో అసురుల్ని వధించింది. సో ఇవంతా ఈ లక్షణాల ద్వారా స్వామికి మనము ఎవరు భగవంతుడు అని నిర్ణయం చేయాలి మనం. సో భగవంతుడు మొదటగా ఈ జ్ఞానము, ఆత్మజ్ఞానంని ఈ రెండో అధ్యాయంలో మనకి దీని ద్వారా స్టార్ట్ చేస్తున్నారు. ఆరంభము ఆత్మజ్ఞానం ద్వారా. సో భగవంతుడు చెప్పేది దేహినో అస్మిన్ యథా దేహే కౌమారం యవ్వనం జర తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో అర్జున చెప్తుండేది కరుణ చూపాలి, ఇది దయా స్వభావం ఉండాలి అని. ఎస్, కృష్ణ చెప్తుండేది అవును. అయితే ఏ ఒక జ్ఞానంతో ఆ దయ కరుణ చూపాలి. ఈ దేహం అనేది అశాశ్వతము. అది ఈ రోజు, ఇంకొక 10 రోజులు, ఇంకొక 10 సంవత్సరాలు ఇది నాశనం అవుతుంది. అయితే దాంట్లో ఉండే ఆత్మ, దానిపైన కరుణ చూపాలి. సో మనము ఈ దేహం కాదు, మనం ఆత్మ. అంటే ఈ దేహం అనేది ఇది ఒక జడ వస్తు, ఇది దీనికి ఏది జీవం లేదు. ఇది మనము ఆత్మ ఉండే కారణమున దీనికి చేతనము, దీనికి జీవము, జీవన లక్షణాలు ఇది వ్యక్తం చేస్తుంది. సో భగవంతుడు స్పష్టంగా దేహం వేరే, ఆత్మ వేరే. ఇక్కడ ఒక ఎగ్జాంపుల్ ద్వారా మనకి అనుభవము, మనము ఒక చిన్న బాలు రూపంలో దేహంలో ఉండొచ్చు, చిన్న పాపగా యవ్వన దేహము. సో ఇది దేహం మార్పు పొందుతూ ఉంటుంది. అయితే మనము అదే వ్యక్తి అని చెప్తుంటాం. సో మనం అదే వ్యక్తి అంటే ఎవరు? అది దేహము మార్పింది, రాసాయనిక సమ్మేళనం మార్పింది, దేహం ఏమి ఉంది, కెమికల్స్ ఇదంతా. అయితే ఆ వ్యక్తి నేనే అని చెప్పేది అంటే నేను వేరే, ఈ దేహ ఉండే ఆ రసాయన పదార్థాలు వేరే. సో దాని ద్వారా మనకి తెలిసేది ఈ ఆత్మ అనేది ఈ దేహం మార్పుతూ ఉంటేనో అది దానికి ఏమి ఒక చేంజ్లే, అవికారం. సో చేంజ్ ఉంటే మనము ఇంకొక వ్యక్తిగా అవ్వాలండి, ఇంకొకటి అవ్వలేదు. లేదు, గ్రోయింగ్ అని చెప్తాం మనం సామాన్యంగా. దేహం సామాన్య గ్రోయింగ్ అయితే కాదు, ఇది చేంజింగ్. ఇది గ్రోత్ అనేది ఒకటి ఫార్మ్ ఆఫ్ చేంజ్. సో సంపూర్ణంగా ఈ ఒక చిన్న పాప దేహానికి, ఒక బాలు దేహానికి, ఒక యవ్వన దేహానికి చాలా చేంజెస్ ఉన్నాయి. అవుతాను కూడా మనము దాన్ని గుర్తించాలి. మనం
సో దీనికి ఈ కృష్ణుడు చెప్పండి ధీరస్తత నమ్మితే, ఒక ధీరుడైన వ్యక్తి ఈ ఒక సత్యాన్ని అవగాహన చేసుకునే కారణమున వాళ్ళు మోహంకి రారు. సో దానికోసం ఆ వ్యక్తి ధీరుడు అని భగవంతుడు చెప్తున్నాడు. సో ఇంకా ఒక మాట అర్జునుడికి భగవంతుడు చెప్పేది అశోచ్యాన్ అన్వశోచస్వం ప్రజ్ఞావాదాంశ భాషసే గతాసూన్ అగతాసూంశ నాను శోచంతి పండిత. అర్జున నువ్వు ఒక పండితుడుగా మాట్లాడుతున్నావు, ఇది పండితుడు చెప్పే మాట కాదు, నువ్వు ఒక మూర్ఖుడు, ఒక ఇది వెరీ ఫూల్ అని భగవంతుడు దీని వెనకాలే చెప్పే మాట. అంటే ఆత్మజ్ఞానం లేకున్నప్పుడు మనం దేహభావనంలో మనము ఒక అజ్ఞానంలో ఉంటాం. సో దానికోసము అర్జునుడికి కరుణ చూపాలి అంటే ఈ మనుజ జన్మంలో ప్రతి ఒక్కరూ ఈ ఆత్మని అవగాహన చేసుకోవచ్చు, ఆత్మానుభూతి సెల్ఫ్ రియలైజేషన్ దాన్ని పొందవచ్చు. సో దానికోసం భగవంతుడు చెప్పేది కరుణ అనేది దీనికోసం చూపాలి. ఇంకా ఒక ఎగ్జాంపుల్ ఇస్తారు చాలా బాగా. ఎవరైనా వ్యక్తి ఒక నదిలో నీళ్ళలో మునుగుతుంటే డ్రౌనింగ్ మ్యాన్, సో వాళ్ళ వస్త్రంని తీసుకొని వస్తే అదేమి కరుణ చూపినట్లు. ఆ వ్యక్తి నీళ్ళలో మునుగుతున్నారు, ఆల్రెడీ డ్రౌనింగ్, వాళ్ళ జీవము వెళ్తుంది. మనం అది వాళ్ళని రక్షించక కేవలం వాళ్ళ వస్త్రం రక్షించితే ఎలా అవుతుంది? సో కృష్ణుడు ఆ ఎగ్జాంపుల్ కూడా చెప్తారు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపర. దేహం అనేది ఆత్మకి ఒక వస్త్రం ఉన్నట్టు. సో మనము వస్త్రంని మార్పుతుంటాం, సో అలానే ఆత్మ అనేది ఈ దేహం మారుతుంటుంది. సో భగవంతుడు ఈ ఎగ్జాంపుల్ చెప్తారు. సో దీని ద్వారా భగవంతుడు చెప్పేది అంటే మనము ఆ కరుణ చూపేది ఆత్మకి. సో ప్రతి ఒక్కరూ ఈ మనుజ జన్మంలో నేను ఆ దేహం కాదు ఆత్మ, నా సహితము పరమాత్మ కూడా ఉన్నారు, సో నాకు పరమాత్మకి ఆత్మీయ సంబంధం ఉంది. సో ఈ సంబంధం మళ్ళీ ప్రతిష్ఠించాలి. సో ఇది నిజమైన జ్ఞానం, ఆత్మజ్ఞానం. సో భగవంతుడు ఈ విషయాన్ని ఇక మొదటగా చెప్తున్నారు. చెప్పి అర్జునుడు చెప్తుండేది కరుణను చూపాలి అంటే ఈ జ్ఞానము ఇది సమాజంలో వచ్చేదానికి ఈ యొక్క కరుణ చూపాలి. సో ఇది ధర్మ యుద్ధం అయిన దానికి వీళ్ళ నాశనము అనివార్యం. సో కావాలి అంటే దుర్యోధన వాళ్ళందరూ అధర్మ పరంగా ఉన్నారు. సో వాళ్ళు నాశనం కావాలి. వాళ్ళు శాశ్వతంగా నాశనం అవ్వరు, వాళ్ళు దేహాత్మ. నీ ఒక గురువు గారు ద్రోణాచార్య, నీ పితామహ భీష్మ పితామహ వాళ్ళు కూడా శాశ్వతంగా నాశనం అవ్వరు. ఈ ధర్మ కార్యంలో ఎవరు కూడా యుద్ధం చేస్తే దాంట్లో ఎవరికి నష్టం లేదు అని భగవంతుడు స్పష్టంగా చెప్పేది. సో నెక్స్ట్ భగవంతుడు చెప్పేది నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధముల చేతను ఛేదింపబడదు, అగ్నిచే దహింపబడదు, నీటిచే తడపబడదు, వాయువుచే శోషింపబడదు. సో ఇది ఆత్మ భగవంతుడ ఒక అంశమైన కారణమున భగవంతుడికి ఎట్టి ఒక నాశనం లేదు. సో అలానే మనం కూడా భగవంతుడు ఒక చిన్న అంశం. కేశాగ్ర శతభాగస్య శతదా కల్పితస్య చెప్పేది కేశ అంటే మన వెంట్రుకలు, దాని ఒక పాయింట్ దాన్ని 100 parts చేసి మరలా దాన్ని 100 parts చేస్తే 1/10,000 ఆ ఒక ఇది మన గాత్రం, మన ఒక సైజ్ అని చెప్పారు ఆత్మది. సో ఇదే ఆత్మ, చిన్న ఆత్మ ఒక చిన్న ఒక బ్యాక్టీరియాలను ఉండొచ్చు, లేకపోతే ఒక పెద్ద ఒక ఎలిఫెంట్ వేలు ఏనిగా దాంట్లో కూడా ఉండొచ్చు. సో అది ఎలా తెలుస్తుంది ఆత్మ ఉంది అని? దాని ఒక లక్షణము స్పృహ, చేతన. మనకి ఒక జీవ లక్షణాలు ఉంది అంటే త్వరనే మనం ఆత్మ ఉంది అని చెప్పవచ్చు. లేకుంటే ఒక ఉంటుంది ఎంతో వృక్షాలు అయితే ఎంత నీళ్లు వేస్తేనో ఇంకా ఎంత ఇది వేస్తేనో అది ఏమి మరలా దానికి ఇది గ్రోత్ లేవు, దాంట్లో పండ్లు రావు. ఎలా అంటే ఆత్మ అక్కడే విడిచి వెళ్ళిపోయింది. సో ఈ మృతదేహానికి మనకి జీవంత దేహానికి ఉండే డిఫరెన్స్ ఆత్మ. సో ఈ ఒక జ్ఞానం భగవంతుడు ఇంత స్పష్టంగా ఇక్కడ చెప్తున్నారు. అంటే గీత ద్వారా మనకి ఆ నియమాలు మేము పాలించితే మనకు కూడా దాని ఒక అనుభూతి వస్తుంది, రియలైజేషన్, ఎస్ నేను దేహం కాదు, నేను ఆత్మ అని. సో ఈ మొదట ఇది విషయము భగవంతుడు ఇక్కడ చెప్తున్నారు. దీని ద్వారా అర్జునుడు కారణము కరుణ చూపాలి ఇది అని. ఎస్ కరుణ చూపాలి ఆత్మకు. సో ఆత్మ జ్ఞానం ప్రాప్తి చేసేదానికి ఆ కరుణ చూపాలి. ఎస్ రెండోది అర్జునుడు చెప్పింది నేను యాలు యుద్ధం చేయను అంటే దీంట్లో ఎట్టి సుఖము లేదు, నా బంధువులు నా
స్నేహితులు వీళ్ళందరూ మరణమైన పిదప ఏమి నాకు ఆనందం ఉంది, ఏమి ఆనందం లేదు నాకు. భగవంతుడు చెప్పేది లేదు, నువ్వు సమాజంలో ఒక క్షత్రియుడు, రాజకుమారుడు ఒక రోల్ తీసుకోండి కారణమున నీకు ఒక ధర్మం అనేది ఉంది. ధర్మం కోసం మీరు యుద్ధం అవసరం ఉంది. సో ఇది ఈ స్వార్థానికని కాదు, ధర్మయుద్ధం ఇది. సో దానికోసం చేయాలి అని భగవంతుడు చెప్పేది ఇక్కడ. ఇంకొకటి భగవంతుడు చెప్పేది, ఈ యుద్ధంలో నువ్వు జయించితే సంపూర్ణ విశ్వం ఆధిపత్యం మీకు దొరుకుతుంది. సో డెఫినెట్లీ ఒక అధికారము, ఒక ఇది ఉంటే భౌతికంగా ఆనందం ఉంది, మెటీరియల్ హ్యాపీనెస్. లేకుంటే మీరు మరణించితే అప్పుడు కూడా మీరు వీరస్వర్గంని పొందుతారు. సో ఇది స్వర్గలోకాలు ఉన్నాయి. స్వర్గలోకాలు మనం చూసేది ఎంతో సైంటిస్ట్ టెలిస్కోప్స్ తెలియదు అక్కడ ఏముంది అని. అయితే మన వేదమాన్మయంలో అక్కడ లోకాలు ఏ జీవులు ఉన్నారు, దేవతలు ఉన్నారు, ఉన్నత జీవులు మనకు కూడా ఎక్కువగా వాళ్ళ ఆయుష్ 10,000 సంవత్సరాలు, వాళ్ళ ఒక రోజే మన ఒక సంవత్సరం అని చెప్పే మాట ఉంది. వాళ్ళకి ఇంద్రియ సుఖం కూడా, దేహం కూడా చాలా బలంగా వాళ్ళ ఇంద్రియాలు చాలా ఆనందము అనుభవించే శక్తిగా అంతా ఉంటుంది. సో శ్రీకృష్ణుడు చెప్తుండేది అర్జునుడికి, నువ్వు మరణించితే కూడా నువ్వు ఆ స్వర్గలోకం వెళ్తావు, అంటే స్వర్గవాసంలో అంత భౌతిక సుఖము అనుభవిస్తావు అని భగవంతుడు చెప్తుండే. లేదా మరణించితే స్వర్గము, నువ్వు జయించితే విజయవంతుడవుతే ఇక్కడే ఈ భౌతిక జగత్తనే సంపూర్ణ విశ్వానికి నువ్వు మహారాజు ఆధిపత్యం పొందుతావు. సో నీకు సుఖం లేదు అని కాదు, ఉంది అని భగవంతుడు చెప్తుండే. నువ్వు యుద్ధం చేయలేకుంటే నిందంతి తవ సామర్థ్యం. భగవంతుడు చెప్పేది, నువ్వు ఇప్పటి వరకు చాలా కీర్తివంతుడుగా ఉంటుంది. నువ్వు యుద్ధం చేయలేదు అంటే ఈ కర్ణ, దుర్యోధనుడు వాళ్ళు నువ్వు కర్ణ భావంతో విడిచి వెళ్ళావు అన్నారు. వాళ్ళు చెప్పేది, నువ్వు ఒక బెదిరిపోయావు, నువ్వు ఒక ఫియర్ ఇచ్చి యుద్ధం ఇంత మన సైన్య బలం చూసి నువ్వు వెళ్ళింది అని చెప్తారు. సో దానికోసము ఆ ఒక నీ సామర్థ్యం నిందనం చేసినప్పుడు నీకు అపకీర్తి వచ్చేది, అది నువ్వు సహించకపో అని అర్జునుడికి భగవంతుడు చెప్పింది, యుద్ధం చేయాలి. తర్వాత అర్జునుడు చెప్పింది, పాపం, ఇది పెద్ద పాపం, గొప్ప పాప కార్యం అని. సో భగవంతుడు చెప్పేది లేదు, ఇది ప్రతి ఒక్కటి మనము జీవనంలో భగవంతుడ ఆదేశం అని తెలుసుకొని భగవంతుడి మార్గదర్శనంలో ఏ కార్యకలాపాలు చేస్తేనో అది భక్తి కార్యాలుగా అది మారుతుంది. సో భగవద్గీతలో కూడా మేము నేర్చుకునేది ఏమంటే, మన కర్మాలు, మన ఒక్కొక్క కార్యాలు ఎలా భగవంతుడికి సమర్పించాలి అని. సో భగవంతుడు చెప్పేది, అప్పుడు భక్తి కార్యాలుగా మారితే దాంట్లో ఏమీ నష్టం అనేది లేదు. నేహా విక్రమ నాశో అస్తి ప్రత్యవాయో న విద్యతే స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఇది ఇక్కడ చెప్పేది, అన్ని భౌతిక కార్యాలను చేసేది దానికి పుణ్యం అవ్వచ్చు, పాపం అవ్వచ్చు, ఒక ప్రతి చర్య ఉంది. సో మనం నెక్స్ట్ అధ్యాయంలో చూస్తాం ప్రతి ఒక్కటి. అయితే అది భగవంతుడి ప్రీత్యర్థం మనం చేస్తే, భగవంతుడి సంతృప్తి చేయాలి, భగవంతుడి సంతృప్తి కావాలి అని చేస్తే ఆ కార్యాల్లో దాంట్లో మనకి ఇంకా ఎక్కువ మనకు భగవంతుడికి ఉండే ఆ సంబంధం మనకి వచ్చి తర్వాత అంతిమంగా భగవద్ధామం చేరుకుంటాం. సో ఒక్కొక్క చిన్న అడుగు కావచ్చు అది భగవంతుడి భక్తి కార్యాలు. అయితే దాన్ని అంతిమంగా మనని ఈ భౌతిక జగత్ నుంచి ముక్తులు చేసి మనం ఆత్మ అని మనకు ఒక అనుభూతి వచ్చి, భగవంతుడు మా సైతం ఉండే పరమాత్ముడ అనుభూతి వచ్చి ఆ మన సంబంధం అని ప్రాప్తి భగవద్ధామం చేరుకుంటాం. సో దానికోసం భగవంతుడు ఇక్కడ చెప్పేది, ఈ యుద్ధము నువ్వు చేస్తున్నావు అంటే ఇది నా ఆదేశం పైన చేస్తున్నావు. సో ఆదేశం పైన, సో నువ్వు ఈ ఒక భక్తి కార్యంగా చేసినప్పుడు ఏమి నీకు నష్టం లేదు, దీంట్లో ఏది పాపం పుణ్యం అనేది ప్రశ్న లేదు దీంట్లో అని చెప్పి. ఇప్పుడు ఒక ఒక సోల్జర్ తన రాష్ట్రం కోసం వాళ్ళు యుద్ధం చేసినప్పుడు వాళ్ళకి ఎంతమంది వాళ్ళు వధించితేనో వాళ్ళకి రివార్డ్ చేస్తారు, వాళ్ళకి పనిష్మెంట్, శిక్ష ఇవ్వరు. సో అలానే ప్రతి ఒక్కటి మనం ఎలా భగవంతుడ ఇది ఆదేశము, భగవంతుడ నిమిత్త మాత్రం భవసవ్య సాచిన్. సో ముందు కూడా భగవంతుడు చెప్పే మాట 11వ అధ్యాయంలో, అర్జున నా చేతులను ఒకటి నిమిత్తం అవు, ఒక కారణం అవు అంతే. సో భగవంతుడు ఒక ప్రణాళికలు ఉంది ఈ భౌతిక జగత్తు సృష్టించే ద్వారా. సో మనం దాన్ని అవగాహన చేసుకొని మనం దాంట్లో పార్టిసిపేట్ చేయాలి మనం. సో అది ఇక్కడ చూపుతుండేది అంటే, ఒక సన్నివేశము ఎప్పుడో ఒక అమ్మాయి ఒక పండ్లు
మారుతుండే అమ్మాయి. సో అమ్మాయి కృష్ణ ద్వారా బృందావనంలో ఉన్నప్పుడు కృష్ణుని ఇంటి అవతల వచ్చి ఫ్రూట్స్ పండ్లు అని వాళ్ళు చెప్పినప్పుడు కృష్ణ వచ్చి కొంత ధాన్యాలు తీసుకొని వచ్చారు. కాబట్టి కృష్ణ చూశారు వెనకాలి తల్లి యశోద, తండ్రి నందమహారాజు ఎవరైనా వస్తే ఇట్లా బిజినెస్ ఒక బార్టర్స్ వెనకాలి ఒక సిస్టమ్, ఒక డబ్బులు లేకుంటే ఒక బార్టర్ సిస్టమ్. మీరు ఒక పదార్థం ఇవ్వండి, నేను ఒక పదార్థం ఇస్తాను. సో వీళ్ళు పండ్లకి వీళ్ళు ధాన్యాలు ఏమో ఇస్తుంటారు. సో కృష్ణుడు చేతిలో ధాన్యాలు తీసుకొని వచ్చింది కృష్ణ చిన్న చేతిలో అంతా కూడా క్రింద పడిపోయింది. అయితే అది ఏది కొంత ధాన్యాలు ఉండే దాన్నే స్వీకరించి అమ్మాయి కృష్ణుడికి పండ్లు ఇస్తుండేది. తర్వాత చూస్తే తన బాస్కెట్లో అంతా కూడా ఒక వజ్ర వైడూర్యాలుగా మారింది. ఇక్కడ చెప్పేది మనకి భగవంతుడికి మేము చేసే కొంత సేవ కూడా మనకి ఇంత ఎక్కువగా మనకి కల్పించుకోనికనే ఎక్కువగా మనకి రిటర్న్స్ వస్తుంది. మన ఉద్దేశం ఉండరాదు, అయితే భగవంతుడు దాన్ని కలిగిస్తారు. సో అలాగే ఇక్కడ చూపుతా ఉండేది ఒకటి ఉడత సేవ అని చెప్పేది. ఈ స్క్విరిల్లో రామసేతు చేసేటప్పుడు రామేశ్వరంలో ఆంజనేయుడు చెప్పింది, మీరు మాకు ఆటంకం వస్తున్నారు, మీరు ఇక్కడి నుంచి వెళ్ళండి మీరు అని స్క్విరిల్కి, ఆ ఉడతకి. సో అప్పుడు శ్రీరామచంద్రుడు చెప్తుండేది, లేదు నాకు నీ సేవ కూడా అవసరం లేదు. సో అలానే ప్రతి ఒక్కరూ మన యథాశక్తితో భగవంతుడిని సేవించాలి. సో కలియుగంలో పర్టికులర్లీ మనం భగవంతుడి సేవ ప్రారంభం ఎలా చేస్తామంటే మహామంత్రం చెప్పి నుంచి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో దీని ద్వారా మనము భగవంతుడి సేవ ప్రారంభిస్తాము. సో దీని ద్వారా మనకి భగవంతుడి అనుగ్రహము ప్రాప్తి అవుతుంది. సో భగవంతుడు చెప్పేది ప్రతి ఒక్కటి జీవనంలో భక్తి కార్యాలను చేసినప్పుడు దానికి పాపం అనేది రాదు. సో అని ది భక్తి కార్యం మహత్వం భగవంతుడు ఇక్కడ చెప్తుండేది. తర్వాత అర్జునుడు అనిశ్చయత్వం వ్యక్తం చేసింది, నాకు యావది చేయాలి అని సరిగా తెలియదు, యావది చెడు యావది మంచిది. సో ఒకటి నాకు కృష్ణ నువ్వు చెప్పు నువ్వు అని చెప్పినప్పుడు భగవంతుడు చెప్పేది, ఈ యొక్క ఆత్మానుభూతి, ఈ యొక్క దివ్య అస్తిత్వంకి ఎవరైనా వస్తే సో అప్పుడు భగవంతుడు చెప్తున్నారు వాళ్ళకి స్థిర బుద్ధి, ఒక్క బుద్ధి ఉంటుంది. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖా అనంతాశ్చ బుద్ధయో అవ్యవసాయిన. సో అవ్యవసాయిన అంటే మనము ఇంద్రియ సుఖంలో మగ్నమైనప్పుడు మనకి మనస్సు ఎంతో విషయాలు, ఎంతో రకరకాలుగా ఈ భౌతిక కోరికలు ఇది మనని ఇది చేస్తుంది. అయితే ఆధ్యాత్మికంగా మనము నిలుచుకుంటే ఆ స్థలానికి వస్తే మనకి భగవంతుని సంతృప్తి చేసేది ఒకటే మన లక్ష్యము అని మనకి చాలా స్పష్టముగా అవుతుంది. సో అప్పుడు చెప్తారు, ఎంత ఉత్సాహంతో ఒక వ్యక్తి ఉంటారు అంటే ఎంతో ఆటంకం వస్తేనో ఏది కూడా వాళ్ళకి నిలిపోదు. లేకుంటే మనము జీవనంలో చాలా దీనిగా చేస్తుంటాము. స్టూడెంట్ లైఫ్, ఇంకొకటి జాబ్లో స్టార్టింగ్లో కొంత సమయం అయినాక ఆ ఎంతూజియాజం, ఆ ఉత్సాహము తగ్గిపోతుంది. అంటే మనకి ఆ లక్ష్యం, జీవన లక్ష్యం మనకి తెలియక ఉన్నప్పుడు మనని అది ఆపేస్తుంది, నిలిపేస్తుంది. అది అయితే ఈ భగవంతుడ సంబంధం మేము తెలుసుకుంటే మన జీవనంలో ఎల్లప్పుడూ మనము ఆ ఉత్సాహంతోనే మనం కంటిన్యూ అవుతాం. సో అది భగవంతుడు చెప్తుండేది. వ్యవసాయాత్మిక బుద్ధి, ఒక్క బుద్ధి ఎవరికి అంటే ఎవరు ఇది ఇట్లా ప్రతిష్ఠితులై ఉంటారు, ఇది సమాధి స్థితిలో భగవంతుడి సంబంధంలో, భగవంతుడు భక్తిలో ఉన్నారు, వాళ్ళకి అది స్థిర బుద్ధి లభ్యమవుతుంది. సో అర్జునుడు కూడా సో ఈ యుద్ధము తన కోసం చేయలే, తన కోసం వాళ్ళు నిరాకరించారు, నాకు వద్దు, అయితే ఇది కృష్ణునికి ఇది కావాలి అని వాళ్ళు తెలిసిందే. అర్జునుడు అంత వాళ్ళ పుత్రుడు అభిమన్యు అంత్యము కూడా అయింది, అయితే కూడా యుద్ధంని ఆపలే, కంటిన్యూ చేశారు అర్జున. సో అది వ్యవసాయాత్మిక బుద్ధి, ఒక బుద్ధి. సో ఇక్కడ ఇది చూపిస్తుండేది ఒక సన్నివేశము. అర్జున ద్రోణాచార్యుల వాళ్ళ క్రింద నేర్చుకునేటప్పుడు అంతా శిష్యులు ఒకరోజు ద్రోణాచార్య ఒక పరీక్ష అరేంజ్ చేస్తారు. సో ఆ పరీక్ష చేసి ఏమి కనిపిస్తుంది మీకు అంత దూరంగా ఒక వృక్షంలో? సో అందరూ ఒక్కొక్కటి చెప్తుంటారు. ఒక ఆకలి కనిపిస్తుంది, ఒక బొమ్మ కనిపిస్తుంది, అది ఒక పక్షి బొమ్మ, సో ఏదేదో చెప్తుంటారు. లాస్ట్గా అర్జునుడికి ప్రశ్నించినప్పుడు అర్జునుడు చెప్పేది, నాకు ఆ బొమ్మ కన్ను మాత్రం కనిపిస్తుంది, ఆ కన్ను అంతే. అంటే అంత ఫోకస్, అంత టార్గెట్. సో అప్పుడు అంటే అర్జునుడు
కరెక్ట్. ఇది ధనుర్ధరుడు అంటే ఒక ఆర్చర్ అంటే అంత కాన్సన్ట్రేషన్ ఉండేది చూసి ఇప్పుడు దాన్ని షూట్ చేయి అని ఇక్కడ ద్రోణాచార్యులు చెప్తుండేది. ఇంకొకటి ఈ ఎగ్జాంపుల్లో భగవంతుడు చెప్పేది, వేదవాన్మయంలో ఎన్నెన్నో విచారాలు ఉన్నాయి. కర్మకాండ, జ్ఞానకాండ, ఉపాసనకాండ. సో భౌతిక జగత్లో మనకి ఏ సమస్యలు వస్తుంది, దీనికి పరిష్కారం వచ్చే ఒక దోష నివారణ అయ్యే ఒక యజ్ఞ కార్యాలు అవ్వచ్చు, ఒక దేవతా పూజలు అవ్వచ్చు, ఒక ధ్యాన మార్గము అభ్యసించే ధ్యాన యోగం అవ్వచ్చు, జ్ఞాన సముపార్జన చేసే జ్ఞాన మార్గం అవ్వచ్చు. సో ఎంతెంతో విధి విధానాలు, రూల్స్ అండ్ రెగ్యులేషన్స్ వేదాల్లో ఇచ్చారు. అయితే ఇవంతా ఇచ్చే కారణమును అంతిమంగా ప్రతి ఒక్కరూ భగవంతుడిని అవగాహన చేసుకొని భగవంతుడ భక్తులు అవ్వాలి అని ఆ ఒక్క లక్ష్యం పొంది ఈ యొక్క మార్గదర్శనాలు వేరే వేరేగా ఇచ్చారు. సో దానికోసం ఒక ఎగ్జాంపుల్ ద్వారా భగవంతుడు చెప్తుండేది, ఎవరైనా భక్తి కార్యాలు చేస్తుంటే అన్ని కార్యాలు చేసినట్లే. వేదవాన్మయంలో వేరే వేరే కార్యాలు చెప్పారు. కర్మ కాండ విచారాలు, ఈ పూజలు, ఆ యాగాలు అంతా కూడా చేసినట్లే ఎవరైనా శ్రీకృష్ణుడ హరి భక్తి చేస్తే అని భగవంతుడు చెప్పేదానికి ఈ ఒక ఎగ్జాంపుల్ చెప్తున్నారు. ఈ ఒక ఎగ్జాంపుల్ ఏమంటే, వెనకాలి సమయంలో ఇప్పుడు కూడా ఉండొచ్చు, ఒక పల్లెలు, ఒక విలేజెస్లో ఒక్కొక్కటి నృతి వలనలు ఉంటుండే, వెల్స్, బాహిలు. ఒక్కొక్క నృతి వలన ఒక్కొక్క యూస్ వాటర్. ఒక దాని నుంచి మనము డ్రింకింగ్ వాటర్, ఇంకొక దాని నుంచి మనము ఏమో గోవులు దాన్ని క్లీన్ చేసేది, ఇంకొకటి మన వస్త్రాలు క్లీన్ చేసేదానికి, ఇంకొకటి మన కిచెన్ వెజల్స్. సో ఒక్కొక్కటి పర్పస్. ఎలాంటే అది స్టేషనరీ నిల్చుండే నీళ్ళు అయిన కారణమన అది అంత శుద్ధంగా ఉండదు. అది దానికోసం ఒక్కొక్కటి నృతి వలన ఒక్కొక్క పర్పస్. అయితే ఆ పల్లీల ఒక విలేజ్లో మనకి ఒక ప్రవహించే నది ఉంటే అప్పుడు మనము అన్నీ చేయొచ్చు. ఒకే నది ద్వారా మేము నీళ్లు తాగేదానికి యూస్ చేయొచ్చు, మనం వంటకి తీసుకొనొచ్చు, మన వస్త్రాలు క్లీన్ చేయడానికి యూస్ చేసుకోవచ్చు, మన గోవుల్ని క్లీన్ చేయడానికి యూస్ చేయొచ్చు. ఎలాంటే అది ప్రవహించే నది, అది ఎప్పుడు కూడా పరిశుద్ధంగా ఉంది. సో ఇది చెప్పేది, ఎవరైనా ఈ భక్తి కార్యాల్లో మగ్నం అవుతే సో వాళ్ళు అన్ని వేరే వేరే కార్యాలు చేసినట్లే. దేవర్షి భూతాప్త నృణాం పితృణాం నాయం కింకరో రుణీచ రాజన్ సర్వాత్మనాయ శరణాశరణ్యం గతో ముకుందం పరిహృత్య కర్తుం అని భాగవతం కూడా చెప్పేది. సో మనము ఈ జగత్లో మనం జన్మం పొందాము అంటే త్వరనే మాకు చాలా కర్తవ్యాలు ఉన్నాయి. దేవతలకి మనము కొన్ని పూజలు చేయాలి, ఋషి, భూత, ఆప్త, సో తల్లిదండ్రులు, ప్రతి ఒక్కరికి మనం ఒక బాధ్యత ఉంది, ఒక రెస్పాన్సిబిలిటీ ఉంది. అయితే భక్తి కార్యం మధ్యలో పెట్టుకుంటే దాని ద్వారా ప్రతి ఒక్కరిని మనము సరిగా వాళ్ళకి మేము మన బాధ్యతలు పూరించినట్లు అని చెప్పే మాట. సో ముఖ్యంగా సెంటర్గా భక్తి కార్యాలు మేము ప్రతిష్ఠితులు అవ్వాలి అని భగవంతుడు ఈ యొక్క ఉపమానంతో మనకి ఎక్స్ప్లెయిన్ చేస్తుండేది. ఈ అధ్యాయంలో ఇంకొక ముఖ్య శ్లోకం ఉండేది, కర్మణ్యేవ అధికారాతే మా ఫలేషు కదాచన మా కర్మఫల హేతుర్భు మాతే సంగోస్తు అకర్మణి. సో భగవంతుడు చెప్పేది, కర్మం ఎలా చేయాలి అంటే తన ఫలం ఆశించక అది భగవంతుడికి అర్పించి చేయాలి అని. సో దాని గురించి మేము 3వ అధ్యాయంలో ఎక్కువగా రేపు వింటాం. సో ఇదంతా విన్నాక అర్జునుడు ఈ యొక్క స్థితప్రజ్ఞ అంటే ఎవరు ఆత్మలో ప్రతిష్ఠితులై ఉన్నారు, ఆత్మానుతి పొందే వ్యక్తి, సో దీని గురించి నేను ఇంకా ఎక్కువగా తెలియాలి, వాళ్ళ లక్షణాలు ఏమిటి అని భగవంతుడికి కోరుతున్నారు. సో అప్పుడు భగవంతుడు వాళ్ళ లక్షణాలు చెప్పేది ఇప్పుడు. సో వీళ్ళ లక్షణాలు భగవంతుడు చెప్తుండేది, ఎలా ఒక ప్రజాహాతి యథా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్ట స్థిత మునిరుచ్యతే. సో భగవంతుడు చెప్పేది, ముఖ్యంగా ఒక వ్యక్తి స్థితప్రజ్ఞుడు అంటే భౌతిక కోరికలంతా విడిచేసాం, మెటీరియల్ డిజైర్స్. మనకి భౌతిక జగత్తులో ఉన్నామంటే చాలా మనకి కోరికలు ఉన్నాయి. కోరికల్ని మేము ఆపేయకపోదు సంపూర్ణంగా. అయితే భౌతికంగా ఉండే కోరికలను మేము ఆపేయాలి. మేము ఆధ్యాత్మిక అంశమైన కారణమున కోరికలు ఉన్నాయి, అయితే అది భగవంతుడికి సంతృప్తి చేసి మనం సంతృప్తి పొందే ఒక కోరిక. ఆధ్యాత్మికంగా మనకు ఒక ಯಾವುದೋ భౌతిక వస్తువుకి ఉండే డిఫరెన్స్ తేడా ఏమంటే మనకు కోరికలు ఉన్నాయి లేదు అనేది కాదు. కొంతమంది కోరికల్ని ఆపేయండి, నిలిపేయండి, సున్నా చేయండి చెప్తారు. లేదు, అది అవ్వదు. అది మనమేమి ఒక రాయో ఒక మన్నో కాదు. మనం
మనకి కోరికలు ఉంటుంది, అయితే ఆ కోరికలో ఇప్పుడు అది భౌతికంగా ఉంది, దాన్ని మేము ఆధ్యాత్మికంగా మారాలి మనం. సో ఇప్పుడు మొదటగా భగవంతుడు ఇక్కడ చెప్తుండేది ఒక ఉపమానం ఇక్కడ చెప్తుండేది తాబేలు, టార్టాయిస్. సో టార్టాయిస్ దాని అవయవాలు ఉన్నాయి, దాని ఇంద్రియాలు ఉన్నాయి. అది అవసరం ఉన్నప్పుడు తన తల, కాళ్ళు, చేతులు బయట తెచ్చి అది చలించుతుంది. ఒక ప్రదేశం నుంచి ఇంకో ప్రదేశం వెళ్తుంది. తర్వాత అంతా అవయవాల్లోగా తీసుకుంటుంది. సో అలాగే చెప్తారు, ఈ భౌతిక జగత్తులో మేము ఉండే సమయము మనము కార్యాలు చేయాలి. మన కళ్ళు, మన చేతులు, కాళ్ళు ఇవంతా ఉంది మనకి. ఇంద్రియాలు ఉన్నాయి, ఇంద్రియాలు మనని మరలి ఆకర్షించవచ్చు భౌతిక వస్తువులకి. అయితే కూడా మన లక్ష్యం ఉంటే మనకి, ఎలా తాబేలుకు ఒక లక్ష్యం, ఒక స్థలం నుంచి ఇంకో స్థలం వెళ్ళే లక్ష్యం ఉంటే మనము భగవంతుడ నిత్య సంబంధం పొందాలి. సో ఆ ఒక లక్ష్యం ఉంటే మనము భౌతిక జగత్లో మన కార్యాలు నిర్వహించేది సరిగా అవుతుంది అని స్థితప్రజ్ఞుని గురించి భగవంతుడు చెప్పేది. ఆ రకంగా ఆ ఇంద్రియాలని ఎప్పుడు యూజ్ చేయాలి, ఎప్పుడు దాన్ని ఆపేయాలి. సో అది భగవంతుడు ఈ ఎగ్జాంపుల్ ద్వారా చెప్తుండేది. సో ముఖ్యంగా ఎలాంటే ఈ ఆత్మజ్ఞానం పొందేదానికి మనము ఇంద్రియాలని నిగ్రహించాలి. సో ఇంద్రియ నిగ్రహం లేక మనకి ఆత్మజ్ఞానము, పరమాత్మ సంబంధంలో ప్రతిష్ఠిత లేక అవ్వడానికి సాధ్యం అవుతుంది. ఎలా అంటే చెప్తారో, ఒక అగ్నిని మేము ప్రజ్వలించాలి అంటే అది డ్రైగా పెట్టాలి. ఒక డ్రై వుడ్, ఆ వుడ్ దాంట్లో నీళ్ళు వేస్తుంటే దాంట్లో వెట్టుగా ఉంటే అది బర్న్ కాదు. సో ఆ రకంగా ఈ దేహ సుఖము, ఇంద్రియ సుఖం అనేది ఉంది, దీన్ని తగ్గించాలి. దీన్ని తగ్గించి మేము ఏది మనకి విధి నియమాలు ఇచ్చారు, మనము మన ఆత్మస్థితికి వచ్చేదానికి అభ్యసించాలి. సో కలియుగానికి చాలా సింపుల్, చాలా సరళం భక్తి మార్గం ఇచ్చింది. హరేర్నామ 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 ఇవ కేవలం కలో నాస్తేవ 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 గతిర్నితో. సో దీన్ని ఎక్కువగా మేము అభ్యసించినట్లు, సైమల్టేనియస్లీ ఈ ఇంద్రియాలని నిగ్రహించినట్లు మనము ఆధ్యాత్మిక పురోగతి సాధించుతామని. సో ఈ విషయంలోనే భగవంతుడు మరలా అర్జునుడికి చెప్తుండేది, ఈ ఇంద్రియ వస్తువులు దీన్ని నిగ్రహం ఇది ఇంపార్టెంట్. సో ఇది భగవంతుడు చెప్తుండారు. ఎలా మనము ఈ భౌతిక జీవనంలో ఎక్కువగా పతనం అవుతాము అని భగవంతుడు చెప్పే మాట ఇది. మా మనస్సు మనకి ఈ మనస్సు, బుద్ధి, అహంకారం అనేది ఆత్మని ఇప్పుడు కవర్ చేసింది. సో ఇది మనకి దేహం, బయట దేహం కనిపించేది, అవుటర్ ఎక్స్టర్నల్ బాడీ, లోగా ఉండే ఒక దేహం, మనోబుద్ధి, అహంకారం. సో దీని ద్వారా మనము ఈ భౌతిక జగత్తులో కార్యనిర్వహించుతున్నాము. ఇది మనకి ఎలా మనని పతనం చేస్తుందని భగవంతుడు చెప్పే మాటలు ఉన్నాయి ఇక్కడ. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధో విజాయతే క్రోధాత్ భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. ఇంద్రియార్థములను ధ్యానించినప్పుడు వానియడ మనుజునికి ఆసక్తి కలుగును. ఆ ఆసక్తి నుండి కామం వృద్ధి నొందగా కామము నుండి క్రోధం ఉద్భవించును. క్రోధం వలన అధిక మోహం కలుగుగా మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురియగు. జ్ఞాపక శక్తి భ్రమచే బుద్ధి నాశనమగును. బుద్ధి నశించినప్పుడు మనుజుడు తిరిగి సంసారగతమున పడిపోవును. ఎస్. సో ఇది మనకి మనస్సు నియంత్రించేదానికి భగవంతుడు చెప్తే ఉండే ఒక ఎలా మనం పతనం అవుతుంది అని దాని గురించి చెప్తుండేది. సో ధ్యాయతే విషయాన్ పుంసః. సో ప్రతి ఒక్కటి స్టార్ట్ అయ్యేది చిన్నగా స్టార్ట్ అవుతుంది. అది ఏదో ఒకటి ఇంక్విజిటివ్నెస్, ఏమి చూద్దాం, ఏమవుతుంది, ఎలా ఉంటుంది, సో వాచ్ చేస్తాం. సో ఇక్కడ చూపిస్తున్నట్లు ఏదో ఒక వ్యక్తి టిపికల్ ఒక ఇది ఇంద్రియ వస్తు, ఒక అబ్బాయికి అమ్మాయి, అమ్మాయికి అబ్బాయి. సో ఇక్కడ చెప్తుండేది. సో అది కొంతగా అది ధ్యానం, అది ఎక్కువ కంటెంప్లేషన్ చేసినంతో ఆకర్షణ ఎంత ఎక్కువ అవుతుందంటే అది కావాలి, ఆ వస్తువు లేకుంటే నాకు ఉండే కావద్దు నాకు. సో అది దొరికితే ఇంకా ఎక్కువ ఇదవుతుంది, కామం ఎక్కువ అవుతుంది. దొరకలేకుంటే ఒక ఫ్రస్ట్రేషన్, ఒక క్రోధం వస్తుంది. సో ఈ రకంగా ఇది చెప్తుండేది. ఇంద్రియ వస్తువులు టిపికల్ ఒక ఎగ్జాంపుల్ దీని ద్వారా. సో దానికోసమే వైదిక వాన్మయంలో ప్రతి ఒక్క ధర్మశాస్త్రంలో ఒక వైవాహికంగా సంబంధం ఉండాలి అని ఒక ఇది. లేకుంటే ఇది ఎవరికి కూడా మనస్సు, ఇంద్రియాలు అది మన ప్రచోదించి మనని పతనం చేయొచ్చు, మేము కింద పడిపోవచ్చు మరలా.
సో భౌతిక అంటే ఎక్కువగా ఆత్మ విస్మరించి పరమాత్మని విస్మరించి దేహభావనంలో ఉండిపోతాము. సో దానికోసమే ఇంద్రియాలని నిగ్రహించాలి. సో అని భగవంతుడు దీని గురించి మనకు ఒక ఎగ్జాంపుల్ ద్వారా చెప్తుండేది ఇది. సో తర్వాత ఈ స్థిత ప్రజ్ఞ లక్షణాలు భగవంతుడు కంటిన్యూ చేస్తారు. కంటిన్యూ చేసి ఆపుర్యమాణం అచల ప్రతిష్టం. సో ఇది ఆధ్యాత్మిక జీవనంలో మనము ఉన్నత ఆనందాన్ని అనుభవించినప్పుడు ఈ క్రింద ఆనందమైన భౌతిక ఆనందాన్ని వేడి చేయవచ్చు. సో మనకి ఆనందమయో అభ్యాసాత్. సో ఆనందం కోసం మేము ప్రయత్నిస్తున్నాం. అయితే ఇప్పుడు మనకి ఆధ్యాత్మిక ఆనందం అనుభూతి లేదు. ఆ కారణమున మనం భౌతిక ఆనందానికి మరలా వస్తున్నాం. సో భగవంతుడు భక్తి సేవా కార్యాల్లో భగవంతుడు గూర్చి శ్రవణం చేసేది, భగవంతుడికి నామం పలికేది, ఈ దీంట్లో మనకి నిజమైన ఆనందం, శాశ్వత ఆనందం మనకి అనుభూతి అయినప్పుడు మనము ఈ క్రింద ఆనందాన్ని విడిచేయవచ్చు. మనం పరం దృష్ట్వా నివర్తతే. సో భగవంతుడు ఇక్కడ చెప్పే ఒక శ్లోక ఉంది, అది విషయా వినివర్తంతే నిరాహారస్య దేహిన రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. సో మనకి తెలుసు ఇది ఇంద్రియ వస్తువులు దీన్ని మనని పతనం చేస్తుంది అని. అయితే కూడా దాన్ని నిగ్రహించేయడం సామాన్యం, సులభం కాదు, సరళం ఇది. అయితే భక్తి మార్గంలో మనకి భగవంతుడ సంబంధంలో దొరికే దివ్య ఆనందము, దాంతో మనము ఈ చిన్న సుఖాలు భౌతిక దీన్ని విడిచేయవచ్చు. సో ఇది రియల్ ప్రాసెస్. లేకుంటే వేరే ప్రాసెస్ ఉంది, భౌతిక ఇంద్రియాలని విడిచేసేదానికి ఎక్కడో ఒక దూరంగా ఒక అడవి, ఒక కొండకు వెళ్ళి తీవ్ర తపస్సులు చేసి, అయితే కూడా మేము విన్న విశ్వామిత్ర ముని కావచ్చు, ఇంకా ఎంతో చౌబరి ముని కావచ్చు, వాళ్ళు కూడా ఒక్కొక్క సమయం పతనం పొందారు. అంటే అంత సులభం కాదు. మనకి కోటి జన్మాలు, కోటి సంవత్సరాలు మేము ఇంద్రియ సుఖంలోనే మేము మగ్నమై ఒక్కొక్క జీవం నుంచి ఇంకొక జీవం, ఒక జలచర నుంచి ఒక వృక్షం నుంచి క్రిమి కీటల నుంచి పక్షులు, జంతువులుగా ఇవంతా ఇంద్రియ సుఖంలోనే మగ్నమయ్యా. ఇప్పుడు మన జన్మ దొరికింది మాకు. సో ఇంత స్వరనే మనకి విడిచేసే కావచ్చు. దీన్ని విడిచేసేకి ఎలా అవుతుందంటే భగవంతుడ భక్తి సేవల మన ప్రతిష్ఠితులైనప్పుడు, భగవంతుడి అనుగ్రహంతో ఆ దివ్య ఆనందం అనుభవం అయినప్పుడు క్రింద సుఖాలని విడిచేయవచ్చు. లేకుంటే ఇది చాలా కష్టం, ఇది ఇంపాసిబుల్ అని చెప్పాలి. సో ఈ అధ్యాయంలో భగవంతుడు ఈ విధానంగా ఎవరైనా స్థిత ప్రజ్ఞుడవుతే, ఈ ఆత్మానుభూతి పొంది ఆత్మ స్థలంలో నిలుచుకుంటే, ఈ జగత్ విడిచేసేటప్పుడు, ఈ దేహం విడిచేసేటప్పుడు మరణ సమయమున తన ధామానికి భగవంతుడు తీసుకొని వెళ్తారు అని భగవంతుడు చెప్పేది. ఏషా బ్రాహ్మి స్థితి అని భగవంతుడు చెప్పేది. బ్రహ్మస్థితి, మనం ఆత్మ అని ప్రతిష్ఠితులు అవుతాయి. సో ఈ అధ్యాయంలో భగవంతుడు మనం ఎవరు అని మన గురుతు చెప్పారు. మేము దేహం కాదు, ఆత్మ. సో అలానే అంతిమంగా భగవంతుడి సంబంధం పొంది భగవద్ధాం చేరేది మన లక్ష్యం అని కూడా లాస్ట్ శ్లోక ద్వారా చెప్తున్నారు. సో దీనికి ఇంద్రియ నిగ్రహం అవసరం ఉంది. దీనికి స్వధర్మం అనేది మనం చెప్పేది ప్రతి ఒక్కరికి సమాజంలో ఉంటుంది, దాన్ని అభ్యసించాలి అనేది కూర్చి కూడా భగవంతుడు చెప్పింది. అంటే ఇవంతా కొంత భగవంతుడు అన్ని విషయాలు చెప్పారు. అయితే 3వ అధ్యాయం నుంచి చాలా వ్యవస్థితంగా సిస్టమేటిక్గా భగవంతుడు చెప్పేది మేము విందాం. ధన్యవాదం అందరి భక్తులకి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. క్విజ్ గురించి చెప్పడానికి వచ్చాను ప్రభుజీ. శాంతి చెప్తారా మాతాజీ? చెప్తాను ప్రభుజీ. ఆ ల్యాప్టాప్ నుంచి ఈజీగానే ఉంది ప్రభుజీ, అందుకని మొబైల్ నుంచి చెప్దాం అనుకుంటున్నాను ప్రభుజీ. ఓకేనా ప్రభుజీ? ఎలా అయినా మొబైల్ ఆప్షన్స్ కొద్దిగా డిఫికల్ట్ అనిపిస్తుంది, వెంటనే రిజిస్టర్ అవ్వలేకపోతున్నారు, అందుకని మొబైల్ చూపిద్దాం అనుకుంటున్నాం ప్రభుజీ. హరే కృష్ణ నవ్య మాతాజీ. కొంత వాళ్ళు క్విజ్ గురించి చెప్తారు, తర్వాత మీదేం ప్రశ్నలు ఉంటే వింటాం మాతాజీ. ఓకే ప్రభుజీ. చెప్పండి మాతాజీ, చూపియండి మాతాజీ. ఓకే